హలో నమస్తే అండి, వెల్కమ్ బ్యాక్ టు తెలుగింటి ముచ్చట్లు. ఈరోజు నేను మీకు ఉసిరికాయ నిల్వ పచ్చడి ఏ విధంగా పెట్టుకోవాలో చూపిస్తాను. లెట్స్ వి స్టార్ట్. ముందుగా ఉసిరికాయల్ని నీట్గా వాటర్లో కడిగేసి పొడిగుడ్డతో తుడిచి పెట్టుకున్నానండి. ఆ తర్వాత వాటికి ఘాట్లు పెడుతున్నాను. ఈ విధంగా మొత్తము ఈ పచ్చడి ఏ విధంగా పెట్టాలో మొత్తం కొలతలతో పాటు చెప్తున్నామండి ఇక్కడ. ఈ విధంగా అన్ని ఉసిరికాయలకి ఇదే విధంగా ఘాట్లు పెట్టుకుంటున్నానండి. ఈ ఉసిరికాయలు అనేవి కాస్త పెద్ద సైజులో ఉన్నాయి, అందుకని నేను వాటిని కాస్త కట్ చేశాను కూడా. ఉసిరికాయ సైజ్ అనేది కొద్దిగా చిన్నగా ఉందనుకోండి, జస్ట్ ఘాట్లు పెట్టుకుంటే సరిపోతుందండి. ఇలా చిన్న ముక్కలు చేయనవసరం లేదు. ఈ విధంగా అన్నీ కట్ చేసి పెట్టుకున్న తర్వాత వీటిని నేను ఆయిల్లో డీప్ ఫ్రై చేస్తున్నానండి. కాస్త బ్రౌన్ కలర్ వచ్చేలాగా డీప్ ఫ్రై చేసుకోవాలి. మరి హై ఫ్లేమ్లో పెట్టకూడదండి. ఫ్లేమ్ అనేది మీడియం ఫ్లేమ్లో పెట్టేసి వీటిని నేను డీప్ ఫ్రై చేస్తున్నాను. మరీ బ్రౌన్ అన్నాం కదా అని మరీ మాడిపోయేలాగా కాకుండా ఇప్పుడు నేను చూపిస్తున్నాను చూడండి వీడియోలో. ఈ విధంగా వస్తే సరిపోతుంది కలర్ అనేది. ఇదే విధంగా అన్ని ఉసిరికాయల్ని మొత్తం డీప్ ఫ్రై చేసి నేను ఒక పాత్రలోకి తీసి పెట్టుకుంటున్నానండి. మా అమ్మ పచ్చళ్ళు పెట్టడంలో అయినా అండ్ పులుసులు చేయడంలో అయినా చాలా పర్ఫెక్ట్గా ఉంటుందండి. సో ఈసారి మా అమ్మ మా ఇంటికి వచ్చినప్పుడు నేను ఉసిరికాయ పచ్చడి పెట్టించుకున్నాను. ఈ పచ్చడి ఇప్పుడు మా అమ్మ పెట్టిందేనండి, నేను అదే చూపిస్తూ ఉన్నాను మీకు. ఇంకా డీప్ ఫ్రై చేసి పక్కన పెట్టుకున్నామండి అన్ని ఉసిరికాయలు. ఇంకా పక్కన ఇప్పుడు ప్యాన్ పెట్టేసి నేను పోపు చేస్తున్నానండి. ఈ పోపుకు జస్ట్ జీలకర్ర మరియు ఆవాలు మాత్రమే యూజ్ చేస్తున్నామండి. ఈ విధంగా ఆవాలు జీలకర్ర వేసేసి పక్కన పెట్టేస్తున్నాను. ఇంకా స్టవ్ ఆఫ్ చేసేసి ఇది కాస్త గోరువెచ్చగా అవ్వనివ్వాలండి. ఆలోపు నేను ఇంగ్రీడియంట్స్ దీనికి ఏమేం కావాలో చూపించేస్తాను. అల్లం వెల్లుల్లి పేస్ట్, కాస్త పసుపు అండ్ జీలకర్ర మెంతుల పొడి అండ్ నిమ్మరసము, ఉప్పు మరియు కారము. ఇప్పుడు పోపుది ఆయిల్ కొద్దిగా చల్లారిందండి, మరీ చల్లగా కాదు, కాకపోతే కొద్దిగా మరీ బాయిల్ అవుతున్నట్టు కాకుండా కొద్దిగా చల్లగా అయ్యాక నేను అల్లం వెల్లుల్లి పేస్ట్ అందులో వేస్తుందండి మా అమ్మ. దాన్ని అల్లం వెల్లుల్లి బాగా అందులో మంచిగా మిక్స్ చేసేసింది. ఆ తర్వాత కాస్త పసుపుని యాడ్ చేసిందండి. ఇదంతా బాగా మిక్స్ చేసేసిందండి. ఇంకా నేను ఇక్కడ కొలతలు అన్నాను కానీ ఇప్పటివరకు మీకు కొలతలే చెప్పలేదు కదా. సో ఇక్కడ నేను 1 కేజీ ఉసిరికాయలను తీసుకున్నానండి. 1 కేజీ ఉసిరికాయలకి ఉప్పు కారము అన్నీ కూడా ఒక్కొక్క కప్పు గ్లాస్ బౌల్ తీసుకున్నాను. జీలకర్ర మెంతులు మాత్రం ఒక 2 టీ స్పూన్స్ సరిపోతుందండి. అండ్ సాల్ట్ కొద్దిగా మీరు చూసుకొని వేసుకోవచ్చు. అండ్ ఇక్కడ నిమ్మరసము, దాంతో మనకి ఇందులో గ్రేవీ అనేది రెడీ అవుతుందండి చట్నీలో. కొంతమంది ఏంటంటే నిమ్మరసంకి బదులుగా చింతపండు గుజ్జుని కూడా ఉడకపెట్టి యూజ్ చేస్తారు. అండ్ ఇందులో ఆవపిండి, మీరు ఘాటుగా కావాలి అనుకునే వాళ్ళైతే మీరు ఆవపిండిని కూడా ఇందులో వాడుకోవచ్చండి. చెప్పాను కదా, ఇందులో ఉప్పు కారం అన్నీ వేసేసి ఒక 2 టీ స్పూన్స్ జీలకర్ర మెంతులు వేయించి పొడి చేసి పెట్టుకుందండి. వేయించి పక్కన పెట్టుకున్న జీలకర్ర మెంతుల పొడి ఇప్పుడు యాడ్ చేస్తున్నారు. కొంతమంది ధనియా పౌడర్ కూడా వేస్తారు, బట్ ధనియా పౌడర్ వేస్తే ఏంటంటే కొద్దిగా కలరు బ్లాక్ అవుతుంది చట్నీ త్వరగా, అందుకని నేను ధనియా పౌడర్ అనేది ఇక్కడ యూస్ చేయట్లేదండి. ఇంకా ఇవన్నీ బాగా కలిసిపోయాక నేను ఇందులోకి నిమ్మరసంని యాడ్ చేస్తున్నానండి. నాకైతే ఒక 6 లెమన్స్కి ఈ బౌల్ నిండేసింది. అంటే లెమన్ కాస్త పెద్ద సైజుగా ఉండే, లెమన్స్ సైజ్ని బట్టి చూసుకోండి. ఒక్కొక్క బౌలు ఇప్పుడు కారము అండ్ లెమన్ 2 కూడా 1 బౌల్ తీసుకున్నాను. సాల్ట్ కొద్దిగా తక్కువ వేసాను, చూసుకొని మళ్ళీ వేసుకోవచ్చులే అని. ఇంకా అంతా మొత్తము మనకి గ్రేవీ అనేది రెడీ అయిపోయిందండి. ఇప్పుడు ఈ గ్రేవీని మొత్తము మనము ఫ్రై చేసి పెట్టుకున్న ఉసిరికాయలలో వేసేసి మొత్తం కలిపేసుకోవడమేనండి. అంతే, చాలా ఈజీగా పక్కా కొలతలతో మా అమ్మ ఉసిరి పచ్చడిని నాకు చెప్పేసిందండి అండ్ చేసి ఇచ్చేసింది. చాలా బాగుందండి టేస్ట్.
మీరు ఒకసారి ఈ రెసిపీని ట్రై చేసి చూడండి. ఉసిరి పచ్చడిని చాలా బాగుంటుంది. అండ్ పుల్ల పుల్లగా నిమ్మరసం అనేది యూజ్ చేశారు కదా, సో చాలా బాగుంది. ఒకసారి మీరు ట్రై చేసి మీకు ఈ పచ్చడి ఏ విధంగా అనిపించిందో నాకు కమెంట్ సెక్షన్లో తెలియజేయండి. అంతేనండి, మొత్తము ఉసిరికాయలకి ఈ గ్రేవీ మొత్తం పట్టించేసేసింది కదా, ఇంకా రెడీ అయిపోయింది ఉసిరి పచ్చడి. ఇంకా నేను ఒక బౌల్లోకి దీన్ని తీసుకుంటున్నాను, మూత ఉండే డబ్బాలోకి. డబ్బా మరి మొత్తం నిండుగా కాకుండా కొద్దిగా వెలితి ఉండేలాగా చూసుకోవాలండి. ఎప్పుడైనా పచ్చళ్ళకి మనం మామిడికాయ పచ్చడికైనా కొద్దిగా కొద్దిగా వెల్తీగానే పెడతాం కదా, నేను అదే విధంగా ఉసిరికాయ పచ్చడిని కూడా పెట్టాము. అంతేనండి, రెడీ అయిపోయింది. ఒక 2 days దీన్ని మాగనిచ్చానండి. ఇంకా మాగిపోయిన తర్వాత చూడండి ఆయిల్ అనేది ఏ విధంగా ఇట్లా పైకి వచ్చేసింది. ఒక 2 days తర్వాత ఇది ఈ విధంగా అయ్యిందండి. ఇంకా ఈ పచ్చడిని ఒక్కసారి మొత్తము కంప్లీట్గా ఇట్లా కలిపేసాను, కిందికి మీదికి చేసేసాను. కొద్దిగా సాల్ట్ కారం ఏదైనా కూడా మిక్స్ అవ్వకపోయినా ఇప్పుడు మిక్స్ అయిపోతుంది మంచిగా. ఉసిరికాయ అనేది కూడా బాగా మాగిపోయింది ఇప్పటికీ. ఇంకా నేను ఇది మనము రోజు వాడుకునే ఒక సీసాలోకి తీసుకొని మనము సర్వ్ చేసేసుకోవడమేనండి. చాలా బాగుంది ఉసిరి పచ్చడి, మీరు ట్రై చేసి చూడండి. అలాగే మీకు ఉసిరి పచ్చడి ఎలా అనిపించిందో నాకు కామెంట్ సెక్షన్లో తెలియచేయండి. అండ్ ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేయండి. మరిన్ని అప్డేట్స్ కొరకి మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా క్లిక్ చేయండి. థ్యాంక్ యూ.